আসসালামু আলাইকুম প্রিয় দর্শক, আশা করি আপনারা সব ভালা আছইন। কেবিডি মিডিয়া থাকি আপনারা সবরে আবারও দ্বিতীয়বারর মতো আন্তরিক শুভেচ্ছা জানাইরাম। তো আপনারা হয়তো মনে মনে কইরা, "ইতা কিতা লাগাইছইন, সঙ্গীত উঙ্গীত দেইন না কুন্তা না, কদিন বাদে বাদে আইয়ইন কুন্তা একটা লইয়া।" তো প্রিয় দর্শক, আপনারার এই ধৈর্যর বান্দিগু আমরা ভাঙ্গি ফালাই দিতাম, নিয়ত করি লাইছি। আগামী সোমবার রাইত 10টা থাকি 10:30টার ভিতরে ইনশাল্লাহ কেবিডি মিডিয়ার মাধ্যমে রিলিজ অইবো আমরার একটা সিলেটর আঞ্চলিক ভাষায় উড়াদুরা সঙ্গীত। সঙ্গীতটা অইলো গিয়া নির্বাচন নিয়া, নির্বাচনো ক্যান্ডিডেট এবং ভোটার অকলর মধ্যে যে বিষয়গুলা পাওয়া যায়, যেটা আমরা ইসলামিক কালচারো না থাকাটা অইলো গিয়া উচিত, এইগুলা নিয়া আমরা এই সঙ্গীতটারে নির্মাণ করছি। সঙ্গীতটার ভিডিও ক্যাপচার শেষ অই গেছে। আমরা ইনশাল্লাহ আগামী সোমবার রাইত 10টা থাকি 10:30টার ভিতরে কেবিডি মিডিয়ার মাধ্যমে আমরা আপনারার কাছে সঙ্গীতটা রিলিজ করমু। এর লাগিয়া আপনারা যদি সঙ্গীতটা দেখতে অয়, সঙ্গীতটা হুনতে অয়, তাইলে আপনারা কেবিডি মিডিয়ার যারা সাবস্ক্রাইব করছইন না, এখনো আমি আপনারার কাছে আহ্বান করিয়ার সাবস্ক্রাইব করবা। আর যারা আমরার এই সঙ্গীত প্রিয়, এরারে আপনারা সাবস্ক্রাইব করাইয়া দিবা, বেল বাটন চাপ দিয়া রাখবা, যাতে আমরা ভিডিওটা আপলোড দেওয়ার সাথে সাথে আপনার কাছে গিয়া পৌঁছি যায়। তো প্রিয় দর্শক, আমরা এই সঙ্গীতটা করতে গিয়া আমরার লগে অনেকে কষ্ট করছইন, বিশেষ করিয়া ক্যামেরা ধারণ করিয়া কষ্ট করছইন আমার বড়লেখার ভাই আছইন, আমার লগে আছইন, বড়লেখার ভাই, ভাই জাকারিয়া আহমদ, তাইন ক্যামেরা ধারণ করতে গিয়া অনেক কষ্ট করছইন। অউ দেখরানি আমার বড়লেখার ভাই, ইনশাল্লাহ তান লগে আমরা মাতিমু। এছাড়াও আমার লগে অনেক কষ্ট করছইন সব দিক দিয়া। আগে থাকিও আমার লগে আছলা, অউ দেখরানি আমার গোলাপগঞ্জি এক ভাই, আমার সহযোদ্ধা ভাই আব্দুল হামিদ শাহিন, তাইনও আমার লগে খুব কষ্ট করছইন এই সঙ্গীতটা ইয়ে করতে গিয়া, অনেক দৌড়াদৌড়ি করছইন। যে জাগাত আমি গেছি সব সময় লগে আছলা, অনেক সহযোগিতা করছইন। বিশেষ করি আজকে কষ্ট লাগের অউ কারণে হয়তোবা এই প্লেসো সর্বশেষ এই ভিডিওটা শুটিং। আমি হয়তোবা ইখান থাকি যাওয়া লাগতো পারে, এর লাগি আমি তারার ঋণ কুনু সময় ভুলতাম পারতাম না। যে কুনু সময় যে উদ্যোগ নিছি, এই মানুষগুলায় আমারে খুব হেল্প করছইন, সব সময় আমার লগে থাকছইন। আমি কেবিডি মিডিয়া থাকি, আমার ব্যক্তিগত পক্ষ থাকি, দুর্নিবারর পক্ষ থাকি তান তানরে আন্তরিক অভিনন্দন জানাইরাম, আন্তরিক মোবারকবাদ জানাইরাম। তো প্রিয় দর্শক, আমরার এই সঙ্গীতগুলা আইলে আপনারা দেখবা। তো আমরা বেশি সময় যাওয়াইতাম নায়, আমরা এখন আমার আব্দুল হামিদ ভাইর কাছ থাকিয়া কিছু ভাব মারা হুনমু। হ্যাঁ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আশা করি আপনারা কিতা আছইন, ভালা আছইন। কেবিডি মিডিয়ার যে ইউটিউব চ্যানেল আছে, চ্যানেলটা কিতা করউক্কা, আপনারা সাবস্ক্রাইব করউক্কা। আর আগামীতে যে সঙ্গীতগুলো আপডেট অইছে, খুব সুন্দর সুন্দর সঙ্গীত শুনলে অবশ্যই ভালো লাগবে। আর আমরা তো একটা সঙ্গীত ইয়ে করতে অইলে অনেক কষ্ট লাগে আসলে। আপনারা যদি হুনইন না আর সাবস্ক্রাইব করইন না, তাইলে তো আমরা এই কষ্ট, আমরার গেছে কষ্ট লাগবে। আর যদি আপনারা এগুলো সঙ্গীতগুলো শুনইন আর বিশেষ করি সাবস্ক্রাইব করইন, তাইলে আমরার গেছে কষ্টগুলো কিছু তুচ্ছ মনে অইবো। তাই আপনারা বেশ করিয়া কিতা করবা, সাবস্ক্রাইব করবা আর বেশ করি সঙ্গীতগুলো হুনার চেষ্টা করবা। আর আপনারা অবশ্যই ভালো আছেন আর ভালো থাকবা। প্রিয় দর্শক, সংক্ষেপে তাইন কইলিছইন, আসলে আমরা সময়ও পাই না ঠিক। আমরা আজকেও দোকা নাস্তার সময় যে 20 মিনিট দেওয়া অয়, এই 20 মিনিটে আমরা এদিকে সময় দিলাইছি, আমরা নাস্তা বাতিল করিয়া। তো প্রিয় দর্শক, আমরা তো সময় মিলে না কওমি মাদ্রাসাত পড়ার বাদে যে আমরা কুন সময় শুটিং করতাম, কুন সময় সঙ্গীতটার এডিটিং করতাম। এর লাগি আমরা বিশেষ করিয়া এই সঙ্গীতগুলা এডিটিংও লাগি বৃহস্পতিবার, শুক্রবার রাখি। আর শুটিংও লাগিয়া এই সব দিন, যেমন 3-4 দিন আমরা রাখি, শনিবার থাকি লইয়া বৃহস্পতিবার করে আগ পর্যন্ত আমরা এই 20 মিনিট সময় দেই প্রতিদিন সকালে ফজর পরে এই সঙ্গীতটার ইয়ে করার লাগি। তো আপনারা আমরার কষ্ট আশা করি বুঝরা। আপনারা সঙ্গীতগুলা যদি দেখইন, তাইলে আমরার এই কষ্টগুলার কষ্ট মনে অইতো নায়। এখন আমরা আলোচনা করমু এই সঙ্গীতটার যে ভিডিও ধারণও আছলা ভাই জাকারিয়া আহমদ, তান বাড়ি অইলো গিয়া মৌলভীবাজার বড়লেখা, না কিতা? আমি তানরে কইমু কিচ্ছু কইবা। আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, আশা করি আপনারা অনেক অনেক ভালা আছইন আর ভালা থাকউক্কা, এটা অইছে গিয়া আমরার প্রত্যাশা। আর বিশেষ করিয়া কেবিডি মিডিয়া যে চ্যানেলটা আছে, ই চ্যানেলর মধ্যে যে ভিডিওগুলা আপলোড করা হয়, এগুলা হচ্ছে দুর্নিবার সংস্কৃত। আর এই ভিডিওগুলা অনেক কষ্ট ধারণ করিয়া আপনারারে দেওয়া হয়। তো এর মধ্যে যে পরিশ্রমগুলা আছে, অনেক পরিশ্রম করা লাগে। আপনারা জানইন, আপনারা যেহেতু ইউটিউব ইউজ কররা, তো আপনারা খুব ভালা করি জানরা ইনো কতটুকু পরিশ্রম করা লাগে। এর কারণে আমরা এই পরিশ্রম করিয়া আপনারারে দেই এই ভিডিওগুলা আর এই সঙ্গীতগুলা, হামদ নাতগুলা আমরা প্রতি সোমবারে রাইত 10টা থাকি নিয়া 10:30টার ভিতরে আপলোড করা হয়। তো এই ভিডিওগুলা দেখার লাগি আমরা আমন্ত্রণ জানাইয়ার আপনারারে। আর যে বিশেষ করিয়া যে কথাটা যেটা হইছে, এটা হইছে কি যে আপনারা এই চ্যানেলটা সাবস্ক্রাইব করবা আর তার সাথে বেল বাটনও ক্লিক করিয়া ওকে করি রাখবা, যাতে এই যে চ্যানেলর মধ্যে যে ভিডিওগুলা, যে সঙ্গীতগুলা, যে হামদ নাতগুলা আপলোড করা হয়, এগুলা যেন আপনিও সারার আগে পাইন, আপনিও সারার আগে পাইন। এর কারণে বিশেষ করি আপনারে কওয়ার যে আপনি সবর আগে সাবস্ক্রাইব করিয়া রাখবা, আর আপনার বন্ধু বান্ধব আশেপাশে যারা আছইন প্রত্যেকরে সাবস্ক্রাইব করার মধ্যে উদ্বুদ্ধ করবা। এটা হইছে কি আমরার মেইন উদ্দেশ্য। ভালা থাকউক্কা, ধন্যবাদ। তো প্রিয় দর্শক, আমরা অত সময় হুনলাম আমার ভিডিও ধারণ করার সময় যে দুইজন সঙ্গী আছলা, এই সঙ্গী অকলর কাছ থাকিয়া আমরা মন্তব্য হুনলাম। এখন আমরা আজকে আমরার লগে এই আমরার এই প্রচারণা ভিডিওটা ধারণ করার সময় আরও দুইজন সঙ্গী আমরার লগে অ্যাড হইছইন। আমরা তান লগে সংক্ষেপে সাক্ষাৎ করমু। প্রথমেউ আমার এতিমগঞ্জর ভাই হাফিজ মসদুক আহমদ ভাই, কিচ্ছু কইবেন? আসসালামু আলাইকুম। এই কেবিডি মিডিয়ার গজলগুলা আমার খুব ভালা লাগে, খুব সময় উপযোগী গজল। এর লাগি আপনারা এগু সাবস্ক্রাইব করবা। আঞ্চলিক ভাষায় গজল, এই গজলগুলা খুব ভালা, হামদ, এরপরে জিও জাগরণী সঙ্গীত, এগুলা আমার খুব ভালা লাগে, আমি হুনি, আমারও সাবস্ক্রাইব আছে, আপনারাও সাবস্ক্রাইব করবা। ধন্যবাদ আপনারারে। আমরা দুই একটা কথা হুনমু আমার আসজদ ভাইর কাছ থাকিয়া, জকিগঞ্জর ভাই আসজদ ভাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা কেবিডি মিডিয়া খুব ভালো লাগে আমাদের, আমরা সাবস্ক্রাইব করে রাখছি। আমাদের কেবিডি মিডিয়া খুব ভালো লাগে। প্রতি সোমবার একটি গজল বের হয়, গজলটি খুব আনন্দদায়ক গজল। আমরা গান না শুনে প্রতি সোমবার যদি একটি গজল বের হয় আর এটি যদি শুনি, তাহলে আমাদের খুব ভালো হবে। গান শুনলে অনেক গুনাহ হয়, কিন্তু গজল সঙ্গীত এটা শুনলে গুনাহ হয় না। তাই আমরা চাইবো একটি সাবস্ক্রাইব করে রাখবো এবং প্রতি সোমবার 10টার পর একটি গজল বের হবে, আর এটি আমরা যেন চাইবো এটি প্রতি সোমবার ডাউনলোড দেওয়ার জন্য। আপনারা সবাই ভালো থাকবেন, সুস্থ থাকবেন। আসসালামু আলাইকুম। তো প্রিয় দর্শক, আমরা হয়তোবা ওনাদের সাথে শেষ মুলাকাত হো সকতা হ্যায়। তো প্রিয় দর্শক, আমরা যেহেতু এখানে আ গিয়া, তো আমরা কিছু কথা বলতা হু, আপনারা দেখতা হু যে এখানো সহপাঠী ভাই অকল আছইন হু, আর আরো কিছু সহপাঠী ভাই নাই হু। তারপরেও আমি আপনারারে এটা কথা চাতা হু যে আপনারা তাড়াতাড়ি সাবস্ক্রাইব করবা। সাবস্ক্রাইব যদি না করইন, তাইলে আপনারা কইতেও পারতা না যেন আমরার সঙ্গীত আইছে করি। আর ওলা বারবার খালি কইবা বুলে দুর্নিবারর সঙ্গীত আমরা পাই না, দুর্নিবারর সঙ্গীত পাই না। আন্দু খালি মাতইন, দুর্নিবারর সঙ্গীত আছে, KBD media subscribe করিয়া রাখউক্কা, বেল বাটন দিয়া রাখউক্কা, এমনেও আপনারে গিয়া খবর দিব দুর্নিবার সাংস্কৃতিক কাফেলায় সঙ্গীত আপলোড করছে। এর লাগি আপনারার কাছে সর্বপ্রথম আমার অনুরোধ হয়, তো আপনারা সাবস্ক্রাইব করতা হু, আগর সাবস্ক্রাইব করতা হু, তো দুর্নিবার সাংস্কৃতিক কাফেলা কা ইও পাতা হু, ইও কিতা সঙ্গীত, সঙ্গীত পাতা হু। ও তো সৈনি, তান তানোর সাবস্ক্রাইব অলরেডি আছে হু। তো আপনারা খালি আপনি রইছুন করার তানো বাকি। আছে হু। মস্তুক ভাই, আপনার আছে হু? আমার তিনটি, তিনটি, ও, তিনটি। তাইন তিনটা মোবাইল থাকি তান সাবস্ক্রাইব আছে। তো আপনারাও সাবস্ক্রাইব করতা হু, ইনশাআল্লাহ আপনারাও পাইবা। আশা করি আপনারা খেয়াল রাখবা, আগামী সোমবার রাইত 10টা থাকি 10:30টার ভিতরে কেবিডি মিডিয়ায় রিলিজ করব দুর্নিবার সাংস্কৃতিক কাফেলার পরিবেশনায় একটা উড়াদুরা সিলেটি আঞ্চলিক ভাষায় ইসলামী সঙ্গীত, যেই সঙ্গীতটার নির্বাচন নিয়া করা হইছে, নির্বাচনো ক্যান্ডিডেট বা ভোটার অকলর অবস্থা হাল কীরকম অইতো পারে, এইসব নিয়া সঙ্গীতটা তৈরি করা হইছে। খুব কষ্ট করি ভিডিও করা অইছে, আপনারা দেখবা, সাবস্ক্রাইব করবা, লাইক করবা, কমেন্ট করবা, শেয়ার করবা। সব ভালা থাকউক্কা। আসসালামু আলাইকুম।